기독교 한국침례회의 교육과 문서 선교 사역을 담당하는 교회진흥원 제11대 원장에 김용성 목사가 취임했습니다. 김 목사는 변화의 시대, 변하지 않는 하나님의 말씀을 전하는 사역에 집중할 것이라며 개교회의 부흥과 성장을 위해 디딤돌 역할을 할 것이란 포부를 밝혔습니다. 하나은 기자의 보도입니다. 기독교 한국침례회 교회진흥원 원장 이취임 감사 예배가 성광침례교회에서 열렸습니다. 교회진흥원은 1954년 당시 부산 침례병원의 간호사 2명이 하나님의 말씀을 문서로 전하기 위해 교회학교 공과를 출판, 보급함으로 시작된 침례교사나 기관입니다. 이날 감사 예배에서는 기독교 한국침례회 고명진 총회장이 한 사람이라는 제목으로 말씀을 전했습니다. 지난 10대의 원장님으로 계셨던 우리 원장님, 또 11대에 새롭게 부임하시는 원장님, 한 분 한 분의 역사를 통해서 진흥원이 하나님 앞에 없어서는 아니 되는 꼭 필요한 그런 기관으로 새롭게 세워지고 역사의 거룩한 흔적을 남길 수 있기를 주님의 이름으로 축복합니다. 이어 이 취임식이 진행됐습니다. 제10대 원장으로 헌신했던 이호섭 이임 원장은 코로나까지 겹쳤던 지난 5년간 동고동락하며 애써준 많은 분들에게 감사드린다며 소회를 밝혔습니다. 그리고 저와 함께 굳은 일 마다하지 않고 열과 성으로 뛰어준 우리 교회진흥원의 직원들, 일일이 이름을 부르고 싶었지만 그리고 한 분 한 분에게 무한 감사를 드리며 이날 취임식에는 제11대 교회진흥원장의 취임을 축하하기 위해 총회 진경 총회장과 재단 이사장, 기관협의회장 등 내빈들이 참석했습니다. 이번에 취임한 김용성 신임 원장은 변화가 빠른 시대, 변하지 않는 것에 집중해야 한다며 변하지 않는 하나님 말씀을 전파하는 데 힘쓸 것이라고 밝혔습니다. 변하지 않는 진리의 말씀을 문서를 통해 전하는 데 최선을 다할 것입니다. 우리는 이에 맞는 사역으로 선택과 집중을 할 것입니다. 교회 진흥원의 정체성에 집중하고 존재 이유와 목적으로 우리의 사역을 회복할 것입니다. 김용성 원장의 임기는 오는 2026년 12월 31일까지 5년입니다. 구TV 뉴스 하나은입니다.